वासुदेव। हर हर महादेव शंभो शंकर। एकं, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्टौ, नव, दश, 11, 12, सप्तते अग्ने समिधः सप्त जग्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्राः सप्त धात्वा यजन्ति सप्त योनीरा ब्रह्मस्वा घृतेन स्वाहा। అగ్నయే సప్తహోత్రజితం నమః. చేతుల్లో పట్టుకోండి సాయి గారు. స్వాహ అన్నప్పుడు అగ్నిహోత్రంలో జాగ్రత్తగా వేసేయండి. అందరూ కూడా నమస్కారం చేయండి. ఓం నమో గ్రాతపతయే, నమో గణపతయే, నమః ప్రమథపతయే, నమస్తే అస్తు లంబోదరాయ ఏకదంతాయ విఘ్న వినాశినే శివసుతాయ శ్రీవరదమూర్తయే నమో నమః. ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్. రాజరథాయ విద్మహే సీతావల్లభాయ ధీమహి తన్నో రామచంద్ర ప్రచోదయాత్. సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే గౌరి నారాయణి నమోస్తుతే. సర్వబాధా ప్రశమనం త్రైలోక్యస్యాఖిలేశ్వరి ఏవమేవ త్వయా కార్యమస్మద్వైరి వినాశనం. నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్ర్యంబకాయ త్రిపురాంతకాయ త్రికాగ్నికాలాయ కాలాగ్ని రుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. ఓం పూర్ణాహుతిముత్తమాం జుహోతి. సర్వైపూర్ణాహుతిః సర్వమేవాప్నోతి. అథ ఇదం why పూర్ణాహుతిః అస్యామేవ ప్రతిష్టతి స్వాహా. అందరూ చప్పట్లు కొట్టాలి. హర నమః పార్వతీపతయే. హర హర ఓం. హర హర శంకర జయ జయ శంకర, హర శంకర జయ జయ శంకర, శంకర కామకోటి శంకర, హర శంకర జయ జయ శంకర, శాంతి శంకర కామకోటి శంకర, శంకర కామకోటి శంకర, పరమేశ్వరి అఖిలాండేశ్వరి, పరమేశ్వరి అఖిలాండేశ్వరి, పరమేశ్వరి అఖిలాండేశ్వరి, పరమేశ్వరి అఖిలాండేశ్వరి, రూపిణి పాలయమా, రూపిణి పాలయమా, భువనేశ్వరి రాజరాజేశ్వరి, భువనేశ్వరి రాజరాజేశ్వరి, వేదాంత రూపిణి పాలయమా, వేదాంత రూపిణి పాలయమా. పార్వతీపతయే హర హర శంకర భగవాన్ కీ జై. కూర్చున్న వాళ్ళందరూ ఎవరు హోమగుండాల దగ్గరికి వాళ్ళు వెళ్ళండి. మీ అందరికీ కూడా పూర్ణాహుతి మూట.